หลับแล้วฝันดี สุขศรีเจริญพรญาติโยม รายการ รายการธรรมะยามแล ความรู้มาแบ่ง เฟื่องฟูพร้อมสู่มวลชน คือกลุ่มคณะสงฆ์ นักเผยแผ่ทั่วทุกแห่งหน ลำปางผู้คน ทุกตำบลรับฟังอย่างดี กำลังใจให้ตุ๊เจ้าเล่านิทาน ส่งจากทางบ้าน ศรัทธาญาติโยมมากมี 6 โมงถึงทุ่ม ธรรมะยามแลงคืนนี้ หลับแล้วฝันดี สุขศรีเจริญพรญาติโยม ขอความผาสุกในธรรม จงมีแก่โยมป้อโยมแม่ นักศีลนักบุญ คณะศรัทธาทุกผู้ทุกคนตี้ได้ติดต๋ามฟังวิทยุ 106.5 เมกะเฮิรตซ์ 5 โมงแลงจ๋นเถิง 6 โมงแลง พระอาจ๋ารย์ก็ได้หื้อสามเณรฝึกฝนสวดเบิกสวดไจยา กะเป๋นตี้เรียบร้อย ยามนี้ตะวันลงแลง 6 โมงแลงเถิงทุ่ม ก็เป๋นรายก๋านตุ๊เจ้าเล่านิทาน ซึ่งพระอาจ๋ารย์ก็จะได้เอาต๋ำนานเจ้าป้อขุนต๋าล ตี้เฮาฟ้อน ตี้เฮาเลี้ยงดง ตี้เฮาได้ไปเลี้ยงเจ้าป้อขุนต๋าล ระหว่างดอยขุนต๋าล ละปางละปูนไปเรียบร้อย ญาติโยมบางคนบางท่าน โยมป้อโยมแม่ก็ก่ำลังเปิดฟัง 6 โมงแลงเถิงทุ่ม ก็ก่ำลังเข้าบ้านเข้าจอง อาจจะเยียะกับข้าวกับกิ๋น ก่ำลังได้เปิดฟัง ซึ่ง 5 โมงแลงเถิง 6 โมงแลงนั้น พระอาจ๋ารย์ก็ผ่านไปแล้ว 1 ชั่วโมง ก็หื้อสามเณรฝึกฝนวิทยายุทธ หม้อแก๋งตองตั๋วเก่า คือได้อ่านสวดไจยาไปเรียบร้อย และพระอาจ๋ารย์ขอขอบพระคุณอนุโมทนา ในกุศลเจตนาตี้โยมป้อโยมแม่ได้ฝากเสื้อผ้า ได้ฝากเสื้อผ้าขึ้นไปบนแป่ดอย ในวันเสาร์ตี้ 21 นี้ พระอาจ๋ารย์พร้อมกับด้วยคณะศรัทธา บ้านวังป้าว บ้านสารา จ๋ำนวนสี่รถตู้ นึ่งรถขนของ จะปากั๋นไปเลี้ยงก๋วยเตี๋ยวบนแป่ดอย โยมป้อโยมแม่หลายบ้านหลายจอง ได้ฝากเสื้อฝากผ้า พระอาจ๋ารย์ขึ้นไปบนแป่ดอย ขออนุโมทนาสายบุญของโยมแม่สุข คำป่าแล้ว พร้อมกับด้วยลูกหลานของแม่ทุกคน ก็ได้จ้วยพระอาจ๋ารย์เลี้ยงลูกหลาย 168 ต๋น โรงเรียนพระปริยัติธรรม ตานกะหล่ำนึ่งถุง ตานฟิกแห้งนึ่งถุง ป๋าล่านึ่งถุง หอมแดงเกี๋ยป่น ตานเสี้ยตานผ้าหลายก่อง และก็ได้ถวายปัจจัยนึ่งซองขาว อัจจะในกาละวันนี้หมายมี โยมแม่สายป้อสาย พร้อมกับด้วยครอบครัวลูกหลานอี่แม่ทุกคน ตานหน่วยกะหล่ำหนึ่งถุง พร้อมกับด้วยปัจจัยนึ่งซองขาว และเป๋นเสี้ยเป๋นผ้า อัจจะในกาละวันนี้ ปี้น้องศรัทธาบ้านแพะดอนตัน โยมแม่หอมศรีชัยตัน ได้ตานบ่าเขียขาวหนึ่งถุง ตานหน่วยบ่าฟักแก้วหนึ่งแก่น พร้อมปัจจัยนึ่งซองขาว น้องภู น้องพี น้องพิมพ์ อำเภอสันก๋ำแปง เมืองเจียงใหม่ ลูกหลานของแม่สุข คำปาแลว ได้ตานตุ๊กต๋ามอบบริจาคเป๋นเสี้ยเป๋นผ้าเป๋นกระเป๋านักเรียน พร้อมปัจจัยนึ่งซองขาว อาเดว เครือสาร และโยมน้องก้อย คำปาแลว ถวายปัจจัยนึ่งซองขาว และเป๋นสะพานบุญรวบรวมเป๋นเสื้อเป๋นผ้าไว้ 10 กล่อง โมทนาบุญแม่เฉลียว กองชุม บ้านแพะดอนตัน ได้สิหน่วยบ่าม่วงจ๋ำนวนหนึ่งถุง และปัจจัยนึ่งซองขาว ขออนุโมทนาแม่ต้อย สมปัน บ้านแพะดอนตัน พร้อมกับด้วยครอบครัว ตานเสื้อผ้าสองกล่อง อาสังเวียน จันทร์วงศ์ ตานจะไคหนึ่งถุง อัจจะในกาละวันนี้ ก็หมายมีสายบุญของโยมแม่จันเพ็ญ อินตะวัง บ้านผาลาด แม่เป๋นเจ้าก็อาราธนาพระอาจ๋ารย์ไปตี้บ้านหอยอเฮียน เพื่อจะทำบุญ ถวายโรงทานจังหันมื้อนี้ ตานป๋ากับ ตานอาหาร ตานงุ่นสายผล ตานมาม่า อัจจะในกาละวันนี้ ขออนุโมทนาโยมแม่ยายศรีวัย หงส์แก้ว โยมแม่จันเพ็ญ อินตะวัง พร้อมด้วยลูกหลานทุกคน สร้างกุศลผลบุญโรงทาน สิหน่วยบ่าต้อง สิหน่วยบ่าม่วง ตึงสุกตึงดิบ ไว้เลี้ยงชีวิตพระเณรเถรน้อย 168 ต๋น โรงเรียนพระปริยัติธรรม สร้างโรงทานมื้อนี้ ตานหื้อป้อเทียบ อินตะวัง นายเทิดศักดิ์ อินตะวัง แม่ธรณีเจ้าตี้ ถวายปัจจัยนึ่งซองขาว และได้ปู๋จาเสียงของสามเณรเป๋นปัจจัย ถวายหื้อแก่สามเณร เพื่อเป๋นทุนอาหารกลางวัน เป๋นทุนหื้อสามเณรสองต๋นไปฮ่ำไปเฮียน อัจจะในกาละวันนี้ หมายมีครอบครัวของนายบรรจง ภูมิสวย ตานน้ำดื่ม ตานมาม่าป๋ากับ อุทิศไปหื้อแม่สมัย ภูมิสวย ครอบครัวของนายบุญถิ่น นางสมพร ฟูแก้ว จักตานไปหานายภาคภูมิ ฟูแก้ว นางแก้ว ภูมิสวย ปี้น้องศรัทธาบ้านผาลาด สายบุญของโยมแม่จันเพ็ญ อินตะวัง ตี้ได้สั่งสมบุญบารมี ครอบครัวของโยมป้อศรีหมื่น ธรรมสอน และก็ลูกหลานป้อทุกคน ปี้น้องศรัทธาบ้านผาลาด ได้เปิดฟังหม้อลำโพงแก่นนี้ ก็จึงได้โทรศัพท์นิมนต์พระอาจ๋ารย์ เพื่อตี้จะได้ถวายตานเสื้อผ้าสองโถง ผ้าขาวม้า ตานป๋ากับมาม่า น้ำดื่มน้ำสัน ข้าวสารอาหารแห้ง อุทิศไปหื้อป้ออุ๊ยปัน แม่อุ๊ยแก้ว ธรรมสอน นายธนพล ธรรมสอน ครอบครัวของนายภูวดล เม่งเตียน นางสาวระวีวรรณ ธรรมสอน นางสาวธริกา เม่งเตียน ปี้น้องศรัทธาบ้านผาลาด ก็ได้ตานเสื้อตานผ้าอาหารก๋านกิ๋น ขอบพระคุณอนุโมทนาโยมป้อสละ โยมแม่จันเพ็ญ สิริจันโทวาส บ้านตกหัวจ้าง ตำบลพระบาท อำเภอเมือง จังหวัดลำปาง ได้ถวายปัจจัยนึ่งซองขาว และได้ตานเป๋นเสื้อเป๋นผ้า นางสาวจำเนียน เทพนามวงศ์ นางสาวนิลุโบน นางสาวพิมรพี หน่อแก้วบุตร พร้อมกับโดยป้อน้อยชุม โยมแม่ไฝแก้ว เทพนามวงศ์ ครอบครัวเทพนามวงศ์ บ้านตกหัวจ้าง ก็ได้ถวายฟักแก้ว อาหารก๋านกิ๋น แคบหมู ก็ขอโมทนาบุญ แล้วก็โยมแม่ยายสุข คำปาแลว ก็อันได้ถวายห่อนึ่งป๋า ก็ได้ถวายไป พระอาจ๋ารย์ก็ได้ฉันเพลไปเรียบร้อย โมทนาบุญนางสาวบุญญเกต ใจแก้ว นางสาวอินทิรา คำหนัก อุทิศตานตอดไปหื้อป้อศรีวรรณ คำหนัก แม่เสาแก้ว คำหนัก นางพัดดี คำหนัก นายนิยม ธิราช นางสาวบุหลัน คำหนัก อาจจะในกาละวันนี้ โยมแม่ศรีนวล สุภาสร กาดตลาดต้นยาง โลตัสบ้านต้นยาง ได้สั่งสมบุญปารมี อุทิศตานตอดโฮงตานจังหันมื้อนี้ เป๋นข้าวสาร เป๋นน้ำดื่ม เป๋นมาม่า ตานตอดไปหื้อป้อเปี้ย แม่เตบ สุภาสร ปัจจัยนึ่งซองขาว อาจจะในกาละวันนี้หมายมีโยมแม่ชื่น กันทะตัน พร้อมกับด้วยครอบครัว ก็ได้ถวายข้าวสาร ได้ถวายฟักแก้วแก่นใหญ่ แก่นหลวง และก็ได้ถวายน้ำดื่มน้ำฉัน เป๋นน้ำป๋า เป๋นน้ำมันพืช ขออนุโมทนาโยมแม่เป๋นเจ้า โยมแม่ชื่น กันทะตัน และก็ลูกหลานอี่แม่ทุกคน ในวันเข้าพรรษา และในเดือนกรกฎาเข้าพรรษา ก๋างพรรษานั้น ครอบครัวพงษ์พันธ์ทรัพย์ และโยมแม่ชื่น กันทะตัน ก็ได้ร่วมทำบุญและก็ปู๋จาเตียนก๋างพรรษา เพื่อเป๋นเตียนสะเดาะเคราะห์พระเจ้าต่อหน้าพระเจ้าหลีกเคราะห์ พระอาจารย์ก็จะขึ้นขันหลวงในก๋างพรรษานั้น อนุโมทนาโยมป้าอาลี ศรีธิบุญธรรม ปี้น้องศรัทธาบ้านศาลาบัวบก หมู่ 8 บ้านลายต้า ฝั่งตรงข้ามของพระอาจารย์ ฝั่งแม่น้ำวัง ได้ถวายปัจจัยปู๋จาเสียงสามเณร เพื่อจะตานไปหื้อแม่มารดาคนนึ่งผู้นึ่ง จื้อว่าแม่ยายปวน ศรีธิบุญธรรม ก็ขอโมทนาบุญ ขออนุโมทนาบุญ โยมแม่ยายน้อย ทาอาสา ได้เก็บหอมป้อมเป้อ และก็ได้ถวายดอกคำปู้จู้ และพระอาจารย์ก็มัดมือโยมแม่ แล้วก็เอาน้ำเผิ้งไปปั๋นหื้อ 1 ขวด โยมแม่วันนี เครือคำหล่อ ถวายหน่อไม้ดอง เป๋นเสื้อเป๋นผ้า ฟักแก้วฟักโมน ขอโมทนาโยมแม่วันนี เครือคำหล่อ แม่เป๋นเจ้าสั่งสมบุญปารมี อาจารย์ในกาละวันนี้ โยมแม่อ่อนแก้ว กันทะวัง ก็ได้ถวายหน่วยบ่าหนุนเป๋นตุน ได้สิหน่วยบ่าม่วง แล้วก็ได้ถวายสับปะรด ซึ่งแม่อาชวีวรรณปลูกด้วยตั๋วเอง ปลูกด้วยตั๋วเอง ก็ได้ไปตัดเอาตี้ไร่ตี้ไฮ่ของต๋นของตั๋ว มาเตียะมาตาน กิ๋นส่วนนึ่ง ตานส่วนนึ่ง ขายส่วนนึ่ง ก็ขอขอบพระคุณโยมแม่อ่อนแก้ว กันทะวัง แม่อาชวีวรรณ กันทะวัง ปี้น้องศรัทธาบ้านห้วยยาง ตำบลพิชัย อำเภอเมืองลำปาง โยมแม่ก็ได้ตัดอ้อผญา พระอาจารย์ก็วันฟัดนี้ โรงเรียนปริยัติธรรม ก็จะมีพิธีไหว้ครูละอ่อนนักเรียน พระอาจารย์ก็จะได้ตัดป้องอ้อยผญา กิ๋นอ้อผญากั๋นในโรงเรียนปริยัติธรรม เพื่อตี้จะปลุกขวัญและก๋ำลังใจ๋หื้อสามเณรเป๋นเด็กหัวแล่น ในก๋านขึ้นขันหลวงขันครู กิ๋นอ้อผญากั๋น โมทนาบุญโยมแม่ชุมพร เครือฟู บ้านกาดเมฆ ตำบลจมปู ถวายปัจจัยนึ่งซองขาว ตานเสื้อ ตานผ้า กระเป๋า ตุ๊กตา เป๋นเกิบ เกิบหูกีบก็มี เกิบนักเรียนก็มี เกิบผ้าใบก็มี เกิบผู้หญิงก็มี เกิบป้อจายก็มี ขออนุโมทนาสายบุญทุกๆ คน และในวันพรุ่งนี้ พระอาจารย์ก็จะได้เดินทางไปบ้านโยมแม่อ้อย บ้านวังหม้อ ตำบลต้นธงชัย อำเภอเมือง จังหวัดลำปาง ก็จะได้ไปปั๋นศีลปั๋นปอนสายบุญของโยมแม่อ้อย ตี้ได้ฟังวิทยุ ก็ขอหื้อโยมแม่ได้เตรียมสิ่งของ แล้วก็พระอาจารย์คงจะไปฉันเพลแล้ว ไปประมาณบ่ายโมง 2 โมง เถิงบ้านโยมแม่อ้อย โยมแม่อ้อยก็จะได้เอาน้ำเผิ้ง ก็จะได้เอาน้ำเผิ้ง ส่วนโยมแม่ชื่น กันทะตันนั้นคงจะ อีกเดือนนึ่งพระอาจารย์ก็จะได้เอายาขวัญไก่แก้ว ซึ่งตี้วัดนี่หมดแล้ว ยาขวัญไก่แก้ว ก็เดี๋ยวคงจะบ้านแม่สันแมงยาว เปิ้นจะเอามาหื้อพระอาจารย์ ก็จะได้เอาไปฝากโยมแม่ชื่น กันทะตัน ยาขวัญไก่แก้ว โยมแม่ก็ได้กิ๋น ก็กิ๋นข้าวลำน้ำลง ก็คงจะถูกธาตุของโยมแม่ ซึ่งเป๋นยาติ๊บยาจั๋น ตี้คนเฒ่าคนแก่บ่าเก่าบ่าเดิมเปิ้นเข้ายากั๋นไว้ เป๋นยาบำรุงธาตุตังสี่ ก็ตั้งแต่นี้เป๋นต้นไป พระอาจารย์สมควรแก่กาลเวลา ขอบพระคุณญาติโยมทุกคนตี้พระอาจารย์ได้เอ่ยนามไปแล้วข้างต้น และโยมแม่พัดดี ใจแก้วแดงแหมโล แม่เป๋นเจ้าก็ได้ถวายข้าวสารเป๋นพืชเป๋นผัก หนึ่งรถพ่วง ก็มาเกิดพระอาจารย์ตี้บ้านโยมแม่จันเป็ง ก็ขอบ่ได้อู้กั๋น บ่ได้เอาปอน พระอาจารย์ก็ถือโอกาสครั้งนี้ ปั๋นศีลปั๋นปอนหื้อโยมแม่ทุกคนอยู่ร่มเย็นเป๋นสุข อายุหมั้นขวัญยืน สุขภาพร่างกายแข็งแรงสมบูรณ์ หายตุ๊กข์หายโศก หายโรคหายภัย หายพยาธิอาพาธตุ๊กข์โศกโรคภัย จุ่งระงับกับหาย เป๋นร่มโพธิ์ร่มไทรหื้อแก่ตุ๊แก่พระตี้ได้ออกวิทยุในครั้งนี้ อายุ วัณโณ สุขัง พลัง กะต๋ำนานป้อพญาเบิก หรือว่าเจ้าป้อขุนต๋าล แม่เจ้าจามเทวี เมียว่าพระสุเทวะฤๅษี สุภมฤๅษี ได้อัญเจิญแม่เจ้าจามเทวีขึ้นมาครองเมืองลำปูน ซึ่งว่าพม่าก็ดี ทหารละก่อน ได้เผาบ้านเผาเมือง ยึดบ้านหอยอเฮียน พม่าเปิ้นก็มาบุกมายึดกั๋น แม่เจ้าจามเทวี แม่เป๋นเจ้าก็ลุกจากละโว้ลพบุรี เป๋นมีกระท่องกระถาจากขอมมา จากเขมรมา ก็มาใจ๊เชิงดาบเชิงกระถาตวย จึงได้สร้างบ้านแป๋งเมืองหริภุญชัยมา แม่เป๋นเจ้าก็สร้างเมืองลำปูนและเมืองลำปาง เพราะแม่เป๋นเจ้ามีลูกฝาแฝด คืออันมหันตยศและอนันตยศ สองเมืองเฮานี่เป๋นเมืองอันเดียวกั๋นมาตั้งแต่ช้านาน ละปูนละปาง แม่เจ้าจามเทวีสร้างบ้านหื้อลูกตังสองลูกฝาแฝด ครองเป๋นพญาเจ้าเมือง สืบกั๋นมาเจ้นลูกเจ้นหลานเจ้นโหลน บัดนี้ พ.ศ. 1814 รุ่นเหลนมาแล้ว พญายีบาเป๋นเหลนแม่เจ้าจามเทวี 1814 พญายีบาก็ปกครองเมืองลำปูน มีลูกป้อจายเข้มแข็งคนนึ่ง จื้อพญาเบิก ก็ส่งหื้อป้อพญาเบิก หรือว่าเจ้าป้อขุนต๋าลนี่ ไปปกครองเมืองลำปางของเฮา และก็สร้างเมืองตี้จะต้านพม่า บ่หื้อพม่า บ่หื้อข้าศึกศัตรูจากเมืองไหน บ่หื้อกษัตริย์เมืองไหน มาบุกยึดเผาบ้านเผาเมือง ฆ่าพญาเจ้าเมือง แล้วก็ยึดเมืองเอาเป๋นเมืองตั๋ว สู้ฮบกั๋น เอ ทำไมต้องสู้ต้องฮบกั๋น นึ่ง ก็ลู่นากั๋น ปลูกข้าวปลูกน้ำ บ้านเมืองเหมืองผายก็ใค่ได้ป่าไม้หิมพานต์ ป่าไม้ดอย เพราะว่าในดอยนั้นน่ะ มันมีแร่ธาตุ มีบุษราคัม มีแก้วโป่งคำ เปิ้นก็ยึดเอาดอยขุนต๋าล เปิ้นก็ ดอยม่อนนั่นน่ะ ในดอยก็จะมีจ๊างเผือก ก็จะมีจ๊างมีม้า หวังเอาจ๊าง หวังเอาม้า เป๋นราชรถ จะเดินทางไปเหนือไปใต้ ว่ามันจะมีรถเครื่อง รถจี๊ป รถเก๋ง รถฮอนด้า อีซูซุ มอเตอร์ไซค์ อย่างสมัยบ่าเดี่ยว ก็ต้องอาศัยกั๋นไปยับเอาม้า เอากวาง เอาพานมา เป๋นสินจ้างรางวัล ไปยับเอาม้า เพื่อตี้จะไปขี่กระลุบกระลับกระลุบกระลับ ย่างไปหั้นบ้านใต้บ้านเหนือ ก็จะต้องอาศัยจ๊างเผือกก็ดี เป๋นคู่บ้านคู่เมือง เวลาเปิ้นฮบกั๋น ไปเอาจ๊างไปโจนกั๋น จึงจ๋ำเป๋นต้องล่าอาณานิคม ยึดผืนแผ่นดินกั๋น ลู่น้ำเข้านากั๋นพ่อง ในถ้ำก็ห้ามมนุษย์เมืองคนเข้า ราษฎรเจ้าบ้านนี่จะเข้าก็ต้องลับลี้ ก๋ายเป๋นอุทยาน วนอุทยาน พญาเจ้าเมืองเปิ้นจะไปเข้าเอาแร่ทองคำ จะไปเผาเอาแร่เหล็กไหล จะไปก้านเอาบุษราคัม แร่เหล็กไหล เหล็กน้ำพี้ อันนี้คือเปิ้นฮบกั๋นเนาะ สมัยเปิ้นสู้ฮบกั๋น พญายีบาเป๋นเมืองน้อย เมืองละปูนเมืองน้อย เจ้นละเหลนของแม่เจ้าจามเทวี และก็มีกษัตริย์จากปู๊น จังหวัดเจียงฮาย มีพญามังราย เป๋นกษัตริย์ตี้ยิ่งใหญ่ ป้อขุนมังรายนี่ โอ้ บ้านเปิ้น จังหวัดเจียงฮาย บ้านเปิ้น บ้านกว้างบ้านใหญ่ เปิ้นตี๋ไปกิ๋นแผนเจียงลุ่ง เจียงตุงปู๊น มีกษัตริย์จากปู๊น จังหวัดเจียงฮาย มีพญามังราย เป๋นกษัตริย์ตี้ยิ่งใหญ่ ป้อขุนมังรายนี่ โอ้ บ้านเปิ้น จังหวัดเจียงฮาย บ้านเปิ้น บ้านกว้างบ้านใหญ่ เปิ้นตี๋ไปกิ๋นแผนเจียงลุ่ง เจียงตุงปู้นแล้ว เมียงน้อยจะปู้น จังหวัดเจียงฮาย มีพญามังราย เป๋นกษัตริย์ตี้ยิ่งใหญ่ ป้อขุนมังรายนี่ โอ้ บ้านเปิ้น จังหวัดเจียงฮาย บ้านเปิ้น บ้านกว้างบ้านใหญ่ เปิ้นตี๋ไปกิ๋นแผนเจียงลุ่ง เจียงตุงปู้นแล้ว เมียงน้อยจะก้านเมียงใหญ่ ป้อพญายีบาก็ฮบบ่ได้ สู้บ่ได้ เพราะตั๋วเป๋นกษัตริย์เฒ่า ตั๋วเฒ่าแล้ว 70-80 เฒ่าแล้ว ก็หนีไปหาพญาเบิก ซึ่งเป๋นกษัตริย์ของนครลำปาง ป้อพญาเบิก ซึ่งเป๋นลูกของป้อพญายีบา ก็จ้วยป้อ เอาป้อไปซ่อนในถ้ำก่อน เอาป้อไปซ่อนในถ้ำขุนตาลก่อน พญายีบาก็ฮบกั๋นไปก็ฮบกั๋นมา ฮบกับพญาเจ้าเมียงมังราย บ่มีใผก้านใผชนะ 7 วัน 7 คืน พญามังรายนี่เขียนจดหมายก้อม ส่งราชทูตไปขอความช่วยเหลือเจ้าเมียงผาง เจ้าเมียงผางก็ซึ่งจับมือเซ็นสัญญาว่าเป๋นบ้านปี้บ้านน้องกั๋น ว่าบ้านไหนโดนศึกสงครามก็จะไปจ้วยเหลือกั๋น พญาเจ้าเมียงมังรายเนี่ย เขียนจดหมายก้อม หื้อนายทหารเสนาอามาตย์ขี่ม้าไปเมียงเป้าเมียงผาง ไปขอความช่วยเหลือ ป้อพันเจ้าพญาเมียงผาง เจ้าเมียงผางก็ขี่ราชรถขี่ม้า พร้อมกับด้วยทหารเสนาอามาตย์ แหม 100 แหม 200 กับป้อพญามังรายแหม 300-400 รวมกั๋นจะเป๋น 600-700 ละเนาะ สองเมียงนี่ พญายีบาก็ก้านป้อพญาเบิก หรือว่าเจ้าป้อขุนตาลนี่มีกระท่องคาถา ฮบกั๋นไปก็ฮบกั๋นมา พญามังรายก็มีคาถา ฮบกั๋นไปก็ฮบกั๋นมา เดือนป๋าย ยับเอาตั๋วป้อพญาเบิกเจ้าเมียงลำปางได้ ยับแล้วก็เอาหญ้าเมียงวายหญ้าขัดเข้าฟาด กระท่องคาถาก็เสื่อมลง เสื่อมลง เอาผ้าถุงของแม่ญิงมาสุบ ป้อพญาเบิกก็มีวิธีแก้เหียหมดเหียเสี้ยง เอามีดปาดคอจะประหาร มีดนั่นก็มาบังก็มาบิ่น ได้ หมอตี้จะเพชฌฆาต เปิ้นแห่แล้วก็เพชฌฆาตก็จะตัดคอพญาเบิกหรือเจ้าป้อขุนตาลนั่น ฟ้าก็มาฝ่าเอาเพชฌฆาตต๋าย พญาเบิก เพราะว่าเตวดาเบื้องบนเป๋นใจ๋ หันว่าความกตัญญู พญาเบิกจ้วยป้อพญายีบาได้ ส่วนป้อพญายีบานั่นเปิ้นก็หลบอยู่ในถ้ำ ป้อพญาเบิกก็สู้กั๋นตี้เวียงต้านหรือว่าเวียงต๋าน ตี้ดอยขุนตาลอันนั้น เมินไปเมินมาเปิ้นฮ้องขุนตาล ขุนต้าน ขุนต้านนี่ก็คือต้านทัพของพระเจ้ามังรายและก็เจ้าเมียงผาง สู้ฮบกั๋นตี้ดอยม่อนนั่น เต็งชังเต็งชัง มีดซุยมีดหยังกั๋น สู้กั๋นเป๋นเดือนป๋าย ยับเอาป้อพญาเบิกหรือว่าเจ้าป้อขุนตาลนี่ ฆ่าบ่ได้แล้วบ่ เอาปืนยิง ปืนสะเนา ปืนบ่าถาบบ่าแต๊บ กั๋นยังเยียะอะหยังบ่ได้ เพราะว่าเปิ้นสักยันต์ เปิ้นสักยันต์ เปิ้นถือกระท่องคาถา บ่กิ๋นน้ำบ่าเป้า บ่ลอดแฮวคันได บ่ลอดแฮวเสื้อผ้า บ่กิ๋นผักปัง วันเถิงเวลาวันศีลวันฟ้าวันโก๋นอย่างอี้นี่ ตี๋ก๋องแล้วก็สวดโยโก๋ฮ้องขึ้นขันหลวงต๋ามไพร่ไหว้สาพระเจ้า ป้อพญาเบิกก็ทำเช่นนี้ บ่ต๋าย เอ ก็บ่ฮู้เยียะจาใด จะยับเอาเมืองลำปูนลำปางหื้อเป๋นเมืองขึ้น ก็จึงเอาหญ้าขัดไปฟาด แล้วก็ยับป้อพญาเบิกหรือว่าเจ้าป้อขุนตาล ขุดหลุมแล้วก็ฝังตังเป๋นตี้ดอยม่อนนั่น ป้อพญาเบิกก็บ่มีฮูหายใจ๋ ก็จ๋นเถิงได้ฝังตังเป๋น อันตี้ดอยขุนตาลนั่น แต่ว่าวิญญาณนั่นก็ยังได้จ้วยปกป้องไล่ 3 วัน 7 วัน พอสิ้นลมของเจ้าป้อขุนตาลปุ๊บ ดอยม่อนนั่นนี่ ทหารพม่ารามัญจะขึ้นมานี่ วิญญาณของป้อ เจ้าป้อขุนตาล หรือว่าเจ้าป้อพญาเบิก ก็จะมีอันขัดขวาง บ่หื้อขบวนจ๊างขบวนม้านี่ข้ามจากปู๊นน่ะ พม่ารามัญ ตั้งแต่นั้นมาก็เป๋นผี เป๋นผีเจ้าป้อ คอยปกปักฮักษาหน้าด่าน เป๋นนายอ้ายปกปักฮักษาหน้าด่านของเมืองลำปาง ซึ่งพม่าตั้งแต่สมัยไหนก็บ่สามารถตี้จะข้ามมาได้ แต่มาก้านป้อพญามังราย พอบ่กี่ปี๋ป้อพญามังรายก็ถูกกำสาปของเจ้าป้อพญาเบิก ไปเถิงก๋างเวียงตี้เปิ้นใส่ขันดอกอินทขิลตี้วัดเจดีย์หลวง ฟ้าก็ผ่าเจ้าป้อพญามังรายต๋ายอยู่ก๋างเวียง ก็เปิ้นก็สร้างอนุสาวรีย์โอวาแป๊ะอยู่ตรงโรงเรียนยุพราชตี้คอกหั้น แต่ก่อนพระอาจ๋ารย์ก็สอนอยู่วัดพันเตาอยู่ก๋างเวียงนี่ เป๋นครูอยู่นี่ 4 ปี๋ สอนลูกพระลูกเณรอยู่ตี้ติดก๋ำแปงเวียงของก๋างเวียงเจียงใหม่ ตี้เปิ้นฟ้าผ่าป้อพญามังราย เปิ้นก็สร้างสะดือเมียง เปิ้นก็สร้างสันหลักเมียงไว้หั้น ปู๋จาเจ้าเมียง ป้อพญามังราย ตี้ปกครองเมืองเจียงใหม่ เปิ้นก็รวบรวมเอาเมืองลำปางลำปูน ตั้งแต่นั้นมาก็รวบรวมเอาคนเหนือเฮานี่หื้อเป๋นปึกเป๋นแผ่น แต่เรื่องฮบเรื่องจับเรื่องศึกกั๋นนี่ก็ได้ก่ายได้ป่ายได้แป๊กั๋นไป ต๋ามก๋รรมต๋ามเวรของใผของมัน ป้อพญามังรายก็โดนฟ้าผ่า เพราะว่าเจ้าป้อขุนตาลหรือว่าป้อพญาเบิกนั้นได้สาปได้แจ้งไว้ หื้อฟ้าหื้อผ่า ย้อนว่าลู่ญาติเอาเมีย เอาบ้านเอาเมืองไป ลู่ญาติเอาดอยขุนตาลไป ก็ก๋รรมก็เวรก็อยู่ ก็มีอยู่ บุญกุศลก็มีอยู่ อันนี้ก็คือต๋ำนาน เจ้าป้อขุนตาลก็คือว่าเป๋นลูกของพญายีบา พญายีบาก็เป๋นลูกเป๋นหลานเจ้าแม่จามเตวี เปิ้นสั่งไว้ว่าลำปูนลำปางนี่เป๋นเมืองผาแผด กูสร้างไว้หื้อลูกตังสอง แม่เจ้าจามเตวีเขียนในตั๋วหนังสือข่อย ตั๋วหนังสือขอม สร้างเมืองลำปูนหื้อลูกคนเก๊า สร้างเมืองลำปางหื้อลูกผาแผดคนหล้า หื้อปกหื้อครองกั๋น พญายีบา ป้ออุ๊ยแม่หม่อน แม่เจ้าจามเตวี พระแม่ย่าสั่งไว้ จึงเอาป้อพญาเบิกหื้อมาครองเมืองนครลำปาง ลำปูนลำปางจ้วยกั๋นปกครอง จ๋นเถิงพญายีบาเปิ้นเฒ่าเปิ้นเถิบ สู้ฮบบ่ได้ ก้านพญาเจ้าเมืองตึงเปิ้นหนุ่มเปิ้นแน่น ก็คือป้อพญามังราย ป้อขุนเม็งราย ก๋ำลังวังชาเปิ้นบ่ถดบ่ถอย เพราะเปิ้นเป๋นบ่าวแถว เปิ้นจึงได้ปราบได้ปรามเมืองลำปูนลำปาง ก็ยับสู้กั๋นจะเป๋นเดือนป๋าย สู้กับเจ้าป้อขุนตาลพญาเบิก สู้กั๋นไปสู้กั๋นมาเดือนป๋าย จ๋นเถิงสู้บ่ได้ ป้อพญาเบิก หรือว่าพญายีบานี่เป๋นเมืองน้อย จะไปขอเจ้าป้อเมืองแป้ จะไปขอเมืองแป้เมืองน่าน เปิ้นก็มาบ่ตัน มันอันนี้ไปเหียก่อน มันปังไปเหียก่อน มันก้านไปเหียก่อน เจ้าเมืองฝางเปิ้นอยู่ใก้ เปิ้นก็มาจ้วยป้อพญามังรายได้ตัน จึงได้ยับเอาเจ้าป้อขุนตาล ผังตึงเป๋นตี้ดอยม่อนนั่น หรือว่าดอยตี้อนุสาวรีย์เจ้าป้อขุนตาล ฝังตึงเป๋นโดยดอยม่อนนั่น ระหว่างลำปูนลำปาง ฝังบ่ได้มีฮูหายใจ๋ เมื่อวิญญาณของเจ้าป้อขุนตาลออก ก็บ่ได้หนีหายไปไหน ปกปักฮักษาลูกหลานนำจังหวัดลำปูนลำปางเฮา บ่ได้ผู้ใดก๋ายไป ขอศีลขอปอน หื้อปกปักฮักษา เปิ้นก็มาผดมาผายหลายคู่หลายคน เจ้าป้อเจ้าแม่ตี้เป๋นม้าขี่ ก็ได้เลี้ยง อันได้ฟ้อนเปิ้นไปเรียบร้อยแล้ว ในอังคารหน้านั่นก็จะเป๋นเจ้าป้อประตู๋ฝา ก็ขอติดต๋าม หลามตวยติดต๋ามฮับฟังได้วันอังคารหน้า วันนี้ก็จบบ่ละมวล ต๋ำนานพญาเบิก เจ้าป้อขุนตาล จบบ่ละมวล โอ้ ฮักษานครลำปาง ฮักษาตุ๊กข์ ฮักษายาก เอาจีวิตเป๋นเดิมพัน เปิ้นยับไปผังขี้ดินขี้เปอะ ก็น่าเอ็นดูเนาะ พญาเจ้าเมียง โอ้ นักรบ นักฮบ นักสู้ทหาร ใผว่าจะสุขสบายก็น่าเอ็นดู ปกปักฮักษานครลำปางเฮา ก็โดยตี้ว่าเฮาเป๋นบ้านน้อย เฮาก็ก้านบ้านใหญ่ ก็เป๋นของธรรมดา ฉะนั้นแล้วก็ เฮาก็ระนึกกึ๊ดเถิงคุณงามความดีป้อพญาเจ้าเมียงของเฮาในอดีต ก็คือเจ้าป้อประตู๋ผาเคยดูแลบ้านเมียงเมียงผาย บัดเดียวเดี๋ยวนี้ป้อเจ้าก็ได้ถูกทำร้ายแล้วก็ต๋ายไปเมิน เฮาก็ว่าเปิ้นเกยฮักสูมฮักษาเมืองของเฮา ฉะนั้นแล้วเดือนเก้าเฮาก็บ่ละเสียยังฮีตจารีต เสียยังประเพณี ไปฟ้อนไปไหว้ไปสา หมอใดผู้ใดจะขึ้นไปเจียงใหม่ละปูน ก็หื้อไหว้หื้อแหว่ ไหว้แหว่สาขอศีลขอปอนพญาเจ้าเมียงลำปางเฮา ปกปักฮักษา หื้อลูกหลานลำปางเฮาอยู่ร่มเย็นเป๋นสุข ก็ต๋ำนานประวัติเปิ้นมาจะนี้ โยมป้อโยมแม่ก็คงบ่ละเสียยังฮีตอดีตเสียยังประเพณี ปี๋เดือนจี๋ปี๋ใหม่ใผไปตางปู๊นก็เอาน้ำส้มป่อย ไปสละสลงไปไหว้ไปสาเปิ้นได้ บุญคุณครั้งนี้ก็ใหญ่ก็หลวงนักแก ปกครองนครลำปางมาเมิน พญาเจ้าเมียงของเฮา ก็จบบ่ละมวลเนาะ โยมป้อโยมแม่ผู้ใดก็สามารถโทรศัพท์ อะโหลกิ้งก้างมาได้ เป๋นขวัญและก๋ำลังใจ๋ หื้อแก่พระแก่เณรออกอากาศวิทยุ หรือว่าโยมป้อโยมแม่จะติดต๋ามขึ้นไปบนแป๋ดอยวันตี้ 21 วันเสาร์นี้ก็ได้ โยมป้อโยมแม่ใผมีจะไคร้ ใผมีขิงมีข่า ปลูกไว้บ่ได้ขึ้นได้ขาย กิ๋นส่วนนึ่ง เอาไปขายส่วนนึ่ง ก็เอาไว้ตานส่วนนึ่ง ก็โทรศัพท์มาได้ 081 783 7751 โยมอาเพ็ญศรี ศรีสุทธะ ขอขอบพระคุณ แม่อาเป๋นเจ้าก็ได้ฟัง ชัดเจนบ่ชัดเจน ก็สามารถเขียนได้ ฟังได้ ก็เจ้าป้อประตู๋ผา ป้อเป๋นเจ้าฮักษาเมืองลำปาง ตี้ขุนตาน ขุนตานนั่นก็คือว่าดอยขุนตาน เมินไปเมินไป เปิ้นฮ้องขุนตาน ขุนตาน เปิ้นก็ก๋ายมาเป๋นดอยขุนตาน ป้อพญาเบิกก็เปลี่ยนเป๋นเจ้าป้อขุนตาน ก็น่าเอ็นดูเนาะ ก็ชัดเจนอยู่ ขออนุโมทนาโยมอาเพ็ญศรี ศรีสุทธะ เขียนหื้อก๋ำลังใจ๋หื้อแก่พระอาจ๋ารย์ สาธุ กราบไหว้สาเจ้าพระอาจ๋ารย์ สาธุ ตะกี้แม่ได้ฟังไจยาก่อจา เจ้า ได้ฟังอยู่เจ้า อาจ๋ารย์ได้โทรมาต๋ามฟัง เปิ้นอู้เหียเนาะ เขาเล่นน้อยเตะเก่งกับเจ้าพระอาจ๋ารย์ เปิ้นไปตี้เก่งกับเจ้า สาธุ สาธุ ของอี่แม่ฝนตกก่อ บ้านโยมแม่บ่ตกเจ้า วันนี้โยมแม่ก็ไปหาหมอมา หมอนัดเจ้า แล้วก็เลยมาต๋ามฟังพระอาจ๋ารย์พอดีเลยเจ้า สาธุ ขอบคุณตี้แม่โทรมาเป๋นก๋ำลังใจ๋เน่อ เจ้า จะไทยเน่อ จะโทรหาผมเน่อพระอาจ๋ารย์เน่อ เป๋นก๋ำลังใจ๋หื้อเจ้า สาธุ สาธุ ขอบพระคุณโยมแม่ได้ถวายพระแก้วพระมนต์ อาหารก๋านกิ๋นน้ำดื่มเนาะแม่เนาะ เจ้า สาธุ เดี๋ยวจะเรียกบอกเจ้า เดี๋ยวถ้าเจ้านิมนต์มา เขาก็เอาพยานไว้แม่พ่องมา คือพระอาจ๋ารย์มารอแล้วกั๋นเนี่ยเจ้า บ่เป๋นหยังเน่อแม่เน่อ เจ้า กู้เตื้อแม่รอพระอาจ๋ารย์มาหลายเตื้อแล้ว ก๋านตี้ไปเตรียมทยอยไปทับพบนักๆ แล้วจะโทรหาพระอาจ๋ารย์นะเจ้า สาธุ สาธุ เจ้า กราบไหว้สาเจ้าพระอาจ๋ารย์ ก็ขอบคุณโยมแม่เทียน แก้วหนองยาง ปี้น้องศรัทธาบ้านนาดง ต๋ำบลวังเงิน อำเภอแม่ทะ ปู๊น ปอจะเถิงเมืองแป้ ต่างบ่าโอ โยมแม่เป๋นเจ้าก็ฟังวิทยุ ก็โทรศัพท์มาหื้อก๋ำลังใจ๋พระอาจ๋ารย์ แล้วก็โยมแม่ก็เกือบจะทุกเดือน ก็ได้รวบรวมเสื้อผ้าอาหารก๋านกิ๋น เลี้ยงพระเลี้ยงเณรเนาะ โล สาธุ เจ้า พระอาจ๋ารย์ เสื้อผ้าของแม่นี่จ จะมาเอาก็ว่าหื้อแม่ล้างรถเสร็จเอาไปหื้อ วันพรุ่งนี้พระอาจ๋ารย์ไปบ้านแม่อ้อยลวดแว่ หรือว่าแม่จะมาวัด ไปกี่โมงเจ้า แม่ตอนปุ้นเนาะแม่เนาะ อ๋อ แม่ไปเข้าเวร อสม. อยู่อะ อันวันพูกวันศีลแม่มาวัดกำหนอ อ๋อ เอาไปส่งปุ้นเนาะ เอามาส่งเพลเนาะ เจ้า ถ้าบ่เจอพระอาจ๋ารย์ก็เอากล่องมาหื้อดีกว่า อ๋อ ได้ๆ พระอาจ๋ารย์ไปโรงเรียน 11 โมงวันพูกเนาะแม่เนาะ อ๋อ เดี๋ยวก่อน เดี๋ยวก่อน มันมีกระโปรงตี้ว่าจะหื้อนักเรียนน่ะเจ้า อันแม่หื้อบ้านผาขะเจ้อพบพระเนาะแม่เนาะ เจ้า ตี้ว่าคุณครูขอมาน่ะ อ๋อ ได้ก่ะ มีผู้ใหญ่ใจ๋ดีเอามาหื้อแล้วเจ้า สาธุ สาธุ เจ้า พูกเจอกั๋นเนาะ สาธุ สาธุเจ้า ก็ขอขอบพระคุณโยมแม่สมจิต อินทรวิจิตร เมื่ออาทิตย์แล้ว ก็ได้เดินทางไปอำเภอโพธิ์พระ จังหวัดตาก กะครูเปิ้นใค่ได้ชุดนักเรียน ชุดนักเรียนก็นาบแล้วนาบแหม บนดอย พระอาจ๋ารย์เอาไอติมหนองยางไปเลี้ยง กับโยมแม่สมจิต อินทรวิจิตร ก็ปากั๋นขึ้นไปบนแป่ดอย ปรากฏว่าเสื้อผ้ามันบ่ปอ ครูเปิ้นก็ขอเสื้อ ขอกางเกง ขอกระโปรง ก็จึงได้ โยมแม่ก็คงเป๋นสะพานบุญ ไปบอกหื้อแก่ผู้ไม่ประสงค์ออกนาม โยมผู้ใหญ่ใจ๋ดีท่านนึ่ง ใผก็บ่ฮู้ เปิ้นก็เลยได้รวบรวมเอาชุดนักเรียน กะเดี๋ยวพระอาจ๋ารย์ไปวันเสาร์ก็จะแว่ไปหื้ออยู่ เพราะว่าจากจังหวัดลำปาง แม่พริกเนาะ ป๊นแม่พริกก็เป๋นอำเภอวังเจ้า อำเภอหยัง สามเงา วังเจ้า ก็เป๋นอำเภอแม่สอด จากแม่สอดก็จะเป๋นอำเภอพบพระ พบพระแหก่อน แว่พบพระก็จะเป๋นแม่ละมาด แล้วก็เป๋นอำเภอท่าสองยาง เผิกข้าวตอนเดินทาง ไปสันข้าวตอน ตี้ปุ้น ศาลพะวอ แล้วก็คงจะไปซวกก๋วยเตี๋ยวหื้อตัน หื้อตัน ส่วนบ้านวังเป้าเปิ้นคงจะตี๋ 4 ตี๋ 3 เปิ้นไปเหียก่อน ไปรอพระอาจ๋ารย์อยู่ปุ้น พระอาจ๋ารย์ก็คงจะออกตี๋ 5 ก็โยมแม่สมจิต อินทรวิจิตร เปิ้นจะไปหล่อเตียนดอยสะเก็ด เปิ้นคงจะเดินทางไปหล่อเตียนดอยสะเก็ด ส่วนพระอาจ๋ารย์ ถ้าว่าหล่อลำปางก็ได้อยู่ แต่ว่าไปหล่อตังปุ้น ก็เลยท่านนายก จันทร์ฉาย สุภากวี และก็คณะศรัทธาบ้านวังเป้า เปิ้นได้จวนกั๋นก๋ำหนดกฎเกณฑ์ไว้วันจันทร์ วันเสาร์ตี้ 21 จะไปเลี้ยงก๋วยเตี๋ยว ซวกก๋วยเตี๋ยว แต่ต๋อนนี้ยังบ่มีถั่วงอกเตื้อ โยมป้อโยมแม่บ้านไหนตี้มีถั่วงอกกะกะลิ้งกิ้งก้างหื้อพระอาจ๋ารย์ไปฮับได้ กะจะเอาไปเลี้ยงก๋วยเตี๋ยวข้างบน กะโยมแม่สมจิต อินทรวิจิตร วันพรุ่งนี้คงจะบ้านฟ่อน บ้านศาลา บ้านของพระอาจ๋ารย์เนี่ย ติดชายแดนเดียวกั๋นเน่อ ติดอำเภอเมือง ติดบ้านหลำปางก๋าง บ้านฟ่อน อันนี้คือดินแดน ไปกิโลเดียวก้า 2 กิโล ทิศเหนือ ทิศตะวันออกก็ติดบ้านประจ๋ำน้ำโจ้ ติดแผบ้านกล้วยปุ้นน่ะ บ้านศาลาของพระอาจ๋ารย์นี่ ขึ้นแฝ้เลยวัดพุทโธธัมโมสังโฆไปหน้อยเดียวก็ เขาก็จะเขียนว่าชุมชนบ้านกล้วยม่วง แล้วก็ติดประจ๋ำน้ำโจ้ แม่ปุงฮ่องห้า นี่คือติดแม่ทะอาณาเขต ติดต่อกั๋น อันนี้คือบ้านศาลา ติดตางใต้นั่นก็ติดหมู่ 3 หมู่ 3 นั่นก็คือของหมู่บ้านเพิ่ง หมู่ 3 หมู่ 4 บ้านหนองแหวนเนาะ นี่ อันนี้คืออาณาเขตของบ้านพระอาจ๋ารย์ บ้านสารชัย หน้า อบจ. ก็ขออนุโมทนาโยมอาเพ็ญศรี สิทธิ์สุทธะ โยมอาก็ได้ฟังเจ้าป้อประตู๋ผาฉบับย่อๆ ตี้จริงไปมาประวัติเปิ้นยาว พระอาจ๋ารย์ก็อ่านแล้ว ก็ต๋ามสมควรแก่เวลาก็เอาย่อๆ เฮาก็บ่อ่านจื้อเมียจื้อลูก พระธิดาเปิ้นก็มีอยู่ พระมเหสีเปิ้นก็มีเมียหลายคนอยู่ ก็มาอ่าน อันก็เล่าเอาย่อๆ ว่าเปิ้นเป๋นลูกของพญายีบา ซึ่งเป๋นเมียงละปูน สู้ฮบจ้วยเมียงลำปาง และวันอังคารหน้านั่นก็เจ้าป้อประตู๋ผา เจ้าป้อประตู๋ผาเป๋นไปเป๋นมาจาใดก็ติดต๋ามฟังได้ เจ้าป้อประตู๋ผา วันนี้ก็ขออนุโมทนาสายบุญทุกๆ คน แล้วก็โยมแม่เทียน โยมแม่ไล่ต่างถิ่น บ้านนาบัว อำเภอห้างฉัตร แม่เป๋นเจ้าก็โทรศัพท์มาตะกี้ ก็ขอขอบพระคุณอนุโมทนาตี้โยมแม่ได้โทรศัพท์มา แล้วก็โยมแม่อ้อย บ้านวังหม้อก็โทรศัพท์มาหื้อก๋ำลังใจ๋ แล้วก็ได้นิมนต์พระอาจ๋ารย์ไปวันพูก ไปวันพูก ของปี้น้องศรัทธาบ้านต้นธงชัย บ้านวังหม้อ แม่เป๋นเจ้า ฮัลโหล สาธุ สาธุเจ้า ตี้ว่าต้านว่าจะไปตี้ไหนก็วันตี้ 21 นั่นน่ะ 21 พระอาจ๋ารย์ไปอำเภอท่าสองยาง จังหวัดตาก เพราะว่า หมู่แม่จะไปเมื่อใด หมู่แม่จะไปเมื่อใด ของอี่แม่ไปปู๊นเข้าพรรษาแล้ว ไปอำเภอลี้เนาะแม่เนาะ เจ้า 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 กรกฎาเดือน เข้าพรรษาเนาะ เออ ประมาณกรกฎาสิงหา ถ้าจะวันแม่เนาะแม่เนาะ เจ้า ถ้าไปก็นัดมาเนาะ แม่จะได้เตรียมตั๋ว แล้ววันพูกนี่อันต้านจะไปเองอยู่เนาะ แม่ก็กึ๊ดว่าจะไปวันตี้ 21 เนี่ย โอ้ บ่ตันตั้งตั๋วอี้นะ อันช่วงนี้เปิ้นบ่ฮบกั๋น ไปโรงพยาบาลอยู่ เจ้า เจ้า ตี้ว่าเณรไปบอกอี่แม่วันนั้นว่าช่วงนี้บ้านผมไม่ฮบกั๋น เพราะว่าเปิ้นเหีย เปิ้นยะนากั๋นเนาะแม่เนาะ เปิ้นปลูกข้าวกั๋น ก็เดี๋ยวเปิ้นปลูกข้าวแล้ว เฮาก็ขึ้นบ่ได้ เปิ้นฮบกั๋นนะเมาะ เฮาจะล่นหนีหน่วยกระสุน ของอี่แม่ฝนตกก่อ ของอี่แม่หื้อพระอาจ๋ารย์ไปวันใดก็เอิ้นกั๋นเนาะ เจ้า แม่ยังบ่ได้ปะ แม่จันทร์ฟองเก็บผ้าเก็บครัวอยู่เตี้ย บ่ปะเปิ้นนะ จะหื้อเปิ้นเก็บแล้วก็พร้อมกับแม่นวลบ้านสันถนน ทุ่งหัวจ้างนี่นะ ตะกี้ก็ปะแม่นวลนะ อ๋อ อันแม่เอาไว้หั้นสามถุงก่อน มาพร้อมกับบ้านแม่จันทร์ฟองเอาเนาะ เนาะ สาธุ เจ้า เจ้า วันใดแม่ก็จะพูดกำเนาะ สาธุ สาธุ สวัสดีเน่อ สวัสดีเจ้า จ้ะ โยมแม่นิตยา ปินตาคำ เฉพาะเดือนนี้ก็ไปหาแม่สองเตื้อ ก็ขออนุโมทนา โยมแม่นิตยาก็เป๋นสะพานบุญถวายข้าวสาร ผักแก้วผักหม่น แล้วก็หน่อไม้ดอง อาหารก๋านกิ๋น ไปก็คงจะสองรอบแล้ว แล้วก็โยมแม่ก็เป๋นสะพานบุญ แล้วก็ลืมโยมแม่นิดบ้านโต๊ะขวาจ้างแหมหลังนึ่ง โยมแม่เป๋นเจ้า วันนั้นฝนมันหว่าน ฝนมันตก พระอาจารย์ก็จึงไม่สามารถที่จะได้เดินทางไป ฉะนั้นแล้วโยมแม่ทุกคนตี้ได้รอพระอาจารย์ไว้ ว่าจะเป๋นโยมแม่นิตยา โยมแม่นิดบ้านโต๊ะขวาจ้าง ฮัลโหล สาธุ จ้า บรรพตสถิตไปเอามาแล้วกา อ๋อ บรรพตสถิตยังบ่ได้ไปเตื้อ เออ เฮา เปิ้น เฮาไปได้ตลอดก่อ พระอาจารย์เปิ้นอยู่ดอยสะเก็ดปู๊นเจ้าก้า อ๋อ ก็ฟังกองหาแม่บัวคำกองเขียว เปิ้นบ่โทรมาเตื้อ เออ เปิ้นก็บอกให้ไปเอาแล้วอีไหน เดี๋ยวฟังเสียงโว้แม่บัวคำกองเขียว บ้านหัวทุ่งก่อนเนาะแม่เนาะ เจ้า เจ้า อัน บ้านสุขจ้างนี่ยังของเปิ้นนี่ก็แม่นวลเนาะ เนาะ แม่ อันฝากบอกแม่นิด ก็เดี๋ยวรอพร้อมกับแม่นิตยาก่อนเนาะ เจ้า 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 เพราะวันนั้นนี่มันฝนหยาดมาเนาะแม่เนาะ เจ้า แล้วก็ไปบ้านเปิ้นแล้วเปิ้นบ่อยู่ เออ อยู่จะใด เฮาไปบ้านเปิ้นแล้วเนาะ เจ้า แล้วเจ้าเปิ้นบ่อยู่ สาธุ อี่แม่ไปเลี้ยงเหลนก่อวันนี้ ไปค่ะ แล้วไปหล่อเตียนตวยกั๋น ตวยอันพระอาจ๋ารย์เปิ้นก่อ พระอาจ๋ารย์เลาะก็ไปปู๊นล่ะ เออ ว่า แม่ว่า แม่ก็บ่มีใผผ่อหลานนี่ เออ แม่บ่ได้ไปกา น่า เดี๋ยวผ่อกำก่อน เออ เหลนก็ดีเหลน หลานก็ดีหลาน โอเค วันพูกเดี๋ยวไปดอยม่วงคำนี่ พระอาจ๋ารย์ เออ แต๊ดอยม่วงคำแหมโล นั่นไง เนาะ เดี๋ยวจะได้กะ กะ จ๋ารย์ไปก่อ ดอยม่วงคำ กะสองจิตสองใจ๋ เพราะว่าไปกู้ปี๋เนาะ เดี๋ยวผ่อเหตุก๋ารณ์ก่อนเนาะแม่เนาะ ถ้าฝนบ่ตกก็จะบึ่นไปดอยม่วงคำ เจ้า เจ้า สาธุ สาธุ วันพูกไปบ้านแม่อ้อยแหมโล บ้านแม่อ้อยวังหม้อ อ๋อ สาธุ เจ้า สวัสดีเน่อ เจ้า ก็ขอบพระคุณโยมแม่น้อยบัวไข่ ฮัลโหล สาธุ กราบนมัสก๋ารเจ้า พระอาจ๋ารย์ สาธุ เออ โทรไปหลายรอบแล้ว เขาว่าพระอาจ๋ารย์ท่านบ่ว่างจ้าอะ อันพระอาจ๋ารย์ โยมแม่บัวคำกองเขียวเนาะ อัน เจ้า เจ้า หื้อพระอาจ๋ารย์ไปปู๊นเลยบ่ ตี้ว่าวันพูกไปบ้านแม่อ้อย วัดบรรพต พระอาจ๋ารย์เปิ้นอยู่ก่อ กะว่าเฮาไปเอาเลย กะว่าจะใด พระอาจ๋ารย์แต่บ่อยู่ แต่ครัวนี่หมู่เจ้าเก็บใส่ถุงใส่ก๋องไว้หั้นเรียบร้อยแล้วเจ้า อ๋อ อันก็ไปได้เลยเนาะแม่เนาะ เจ้า แล้วอันถ้าพระอาจ๋ารย์จะเข้าไปโทรบอกกำเนิด เดี๋ยวเจ้าจะโทรหา พระจะอยู่ไหนหั้นน่ะ อ๋อ ได้ก่ะ ได้ก่ะ แล้วก็น้ำเผิ้งอี่แม่นี่ ไปวันไหน น้ำเผิ้งอี่แม่นี่ฝากใผได้พ่องแน่ พาพระอาจ๋ารย์ไปก็ฝากอันตุ๊ปี้ตะวันตี้วัดบรรพตหั้นก็ได้เจ้า อ๋อ ได้ ได้ น้ำเผิ้งก็ยังมีอยู่แม่เน้น น้ำเผิ้งฝากมาหื้อแม่เนาะ เจ้า แล้วพระอาจ๋ารย์จะไปวันใดเจ้า เดี๋ยววันพูกไปบ้านแม่อ้อย ถ้าหากมีเวลาก็จะดิ่งขึ้นไปแล้วก็ลวดไปดอยม่วงคำเนาะแม่เนาะ อันพูก เจ้า อันก็ได้ อันพูกก็จะโทรหาแม่กำเนาะ เจ้า ถ้าจะเข้าบรรพตโทรหาเลย พระอาจ๋ารย์จะถามว่าอันน้ำมันงายังก่อเจ้า น้ำมันงาก็ยังมีอยู่เนาะแม่เนาะ แต่ยากวนไก่แก้วหมดไปแล้ว ก็ใผได้น้ำมันงาตวยบ่ดาย จะมาไว้หื้ออันอาจ๋ารย์เปิ้นมนต์ใส่หยังอี้แน่ อ๋อ ได้ก่ะ ได้ก่ะ เจ้า ถ้าพระอาจ๋ารย์เอามาก็ฝากอันตุ๊ปี้ตะวันไว้วัดบรรพต เดี๋ยวถ้าพระอาจ๋ารย์โทรมาเจ้าก็จะโทรหาเปิ้นเจ้า เนาะ สาธุ สาธุ ขอบพระคุณเน่อแม่เน่อ แต่ครัวมันหนักนะ เป๋นลำรถนะ เก็บใส่อันใส่ถุงใส่ไว้หั้นนะ อ๋อ ได้ เดี๋ยวจะได้พระอาจ๋ารย์โทรหลังไมค์หาแม่เนาะ เจ้า เจ้า เพราะวันพูก สาธุ สาธุ เจ้า วันพูกไปบ้านแม่อ้อยวังหม้อ เจ้า สาธุ สวัสดีเน่อ เจ้า สาธุ สาธุ เจ้า ขอบพระคุณโยมแม่บัวคำกองเขียว เป๋นสะพานบุญก็รวบรวมแหลบเสื้อแหลบผ้า จะฝากพระอาจ๋ารย์ขึ้นไปอำเภอต้าสองยาง ฝั่งแม่น้ำสาละวิน หรือว่าแม่น้ำบ้านเฮาฮ้องแม่น้ำสบเมย ฝั่งตางปู๊นเป๋นพม่า ฝั่งของเฮานี่ก็เกิดนี่เป๋นนี่ ก็เป๋นราษฎรชาวไทยภูเขาตี้อยู่ในบ้าน อยู่ในประเทศไทย คือคนไทย พระอาจ๋ารย์ก็เป๋นบ้านของสามเณรตี้เปิ้นมาบวชภาคฤดูร้อนแล้วมาเฮียนหนังสือ เป๋นบ้านสามเณรตี้สวดไจยาตะกี้ พระอาจ๋ารย์จึงเอาผ้าขึ้นไป แล้วก็จะเลี้ยงก๋วยเตี๋ยว ขณะนี้เวลา 11 19 ที่นี่ นาฬิกา สถานีวิทยุเพื่อการศึกษา วิทยาลัยสงฆ์นครลำปาง สถานีวิทยุกระจายเสียงบริการสาธารณะ ออกอากาศ ณ อาคารเลขที่ 1 วัดบุญวาทย์วิหาร ถนนบุญวาทย์ ตำบลหัวเวียง อำเภอเมือง จังหวัดลำปาง ทำการส่งกระจายเสียงในระบบ FM 106.5 เมกะเฮิรตซ์ มหาวิทยาลัย มหาจุฬาลงกรณราชวิทยาลัย วิทยาลัยสงฆ์นครลำปาง เปิดรับสมัครพระภิกษุสามเณร และคฤหัสถ์จาย